హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, మీలో చాలామంది బాతులను చూసింటారు, కానీ అవి నీళ్ళలో తిరిగే విధానాన్ని చూసిండ్రు. ఈ వీడియోలో మనం ఆ ముచ్చట కూడా చూద్దాం. కాకపోతే ఈ బాతులు రెండు ఎప్పుడు జంటగా ఉంటాయి, అంటే లైక్ లవర్స్ లాగా ఉంటాయి. కాకపోతే ఒక బాతు ఆల్రెడీ స్నానం చేసి గడ్డి మీదకి వచ్చి తన రెక్కలను సూర్యరశ్మిలో ఆర్పుకుంటుంది. ఇంకోటి కూడా తన విన్యాసాన్ని పూర్తి చేసుకొని ఇప్పుడిప్పుడే గడ్డ మీదకి వచ్చేదానికి ప్రయత్నం చేస్తుంది. ఇకపోతే ఈ బాతులు చూడడానికి చాలా చక్కగా అన్యోన్యంగా ఉంటాయి. మీలో ఎంతమంది ఈ బాతుల్లాగా చక్కగా అన్యోన్యంగా ఉంటారో ఒకసారి కామెంట్ చేయండి. అలాగే నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ప్లీజ్ ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.